그다음에 불 붙이기 좋은 이런 합판 조각 같은 거 이런 거 넣었어. 그다음에 또 뭘 넣냐면은 이게 장작이야. 장작도 아닌 장작. 자, 보다시피 장작을 이렇게 넣어버려. 이렇게 넣어버려. 그럼 끝이야. 그리고 이제 문 닫아. 문 닫고 여기 불문 있죠. 불 요거. 그냥 산소가 공급돼야 되니까. 여기 불 붙이는데. 그리고 이제 우리끼리니까 여기다가 토기를 조금 넣었어. 내가 이거 불 빨리 붙으라고. 그리고 토치. 거기다가 벌써 불이 붙었어. 5초 만에 불이 붙어 저렇게. 그리고 연기 나는 걸 보질 못해. 벌써 불이 붙으면 연기가 막 나올 때 연기 나는 거는 못 봐. 조금서 이제 장작에 다 붙어 벌써. 그러니 기가 막히게 무슨 귀찮은 게 없어. 뭐 어렵고 그런 게 없어. 연기를 봐. 뭘 봐 그냥 이걸 끝나는 거야. 그러면 한 30분 있으면 들어가서 이제 땀만 빼면 되는 거야. 저기서 연기가 빠져나. 저기서 연기가 나와. 조금 있으면 연기가 더 나와 저기서. 지금 이제 고래를 가고 있는 중이야 연기가. 고래를 통해서 저기 이제 굴뚝을 향해서 지금 연기가 조금씩 나와. 나오네요. 나 보여 벌써? 예, 연기 나오잖아요. 나오죠. 네. 아유, 야, 여기서 불을 때면 연기를 구경해야 할 거 아니야. 눈도 맺고 무슨 뭐 이런 난로가 다 있어. 이렇게 돼. 근데 이제 예를 들어서 산속에서 그렇게 연기가 이렇게 나가면은 혹시 이제 그거 지금 불을 2분 사이에 금방 해서 고래가 돼서 금방 연기가 나와요. 상토방에서 저기 장작대 갖고 뭐 어디 보든 저거 태운 것도 아니고 쓰레기 태운 것도 아니고. 조금만 더 이곳이 따뜻해. 황토집 사는 사람들은 불빛에다 이제 장작 아무리 불 때면 연기 나와서 불빛에 그러니까 벌써 1분도 안 됐는데 벌써 연기에서 살짝. 근데 불을 때우는 것도 전혀 모르겠네. 나오지만 연기는 살살 나오는데 실제 불 때운 게 연기가 하얀 연기 정도로 나오면서 벌써 고래를 통해서 온도가 전달이 되고 있습니다. 동벽황토, 생황토, 서벽황토, 생황토, 항토 장작구들과 아마 시험을 하고 있습니다.